สวัสดีทุกท่าน ตาไทยมาแล้วพี่น้องเอ้ย นึกว่าจะไม่มาเสียแล้ว เห็นมาสายๆ โอ้ วันนี้ขาสั้น สวัสดีครับ อิหยังเนาะบัดนี้ กบ ได้กบมาฝากพี่น้องเอ้ย ไปเลาะยิงนกเมื่อคืนนี่ เมื่อคืนนี่เลาะได้ยิงนกได้อยู่บ่นกนะ บ่ได้จักโต บ่ได้จักโต ไทยได้กบมาตัวหนึ่งพี่น้องเอ้ย มื้อนี้กินต้มไก่ได้มื้อนี้ได้ ปอกกบน้อย เพิ่นอันเฮ็ดไก่แจ้ ตาไทยก็ได้กบมา อัดกาแฟก่อน เออ น้ำแข็ง ข่อยซื้อมาแล้ว โอ้ ข่อยบ่ได้ฝากเจ้าหรอก ข่อยย้านบ่ได้กิน ว่าสิโทรถามอยู่ ย้านบ่ได้กิน ข่อยก็เลยบ่ได้ฝากเจ้า มาถึงก็ชงกาแฟ ดับแรกเลยทุกท่าน อัดไปสองซอง เดี๋ยวสักพักเมิดแฮงก็จะอัดไปอีกสองซอง ว้า อ้าว ตอนเที่ยงบ่หรือไหน เที่ยงเนาะ อ๋อ บ่ นึกว่าอีกประมาณ 10 โมง หมดฤทธิ์แล้วนำอีก บางเทื่อก็ โอ้ มื้อนี้ข่อยบ่ลืมเอ็มร้อยดอก คันเจ้ามา คันเจ้าบ่มาว่าหั่นข่อยก็ลืมดอก ข่อยก็ เมื่อวานนี้ย้อนบ่ได้กินเอ็มร้อย บ่มีแฮงเมื่อวานนี้ เมื่อวานนี้เป็นเหนื่อยๆ เนาะท่าน โอ้ บรรยากาศมื้อนี้เข้าท่าเนาะ ตาไทยเนาะ บรรยากาศพี่น้องเบิ่ง ครึ้ม มืด บรรยากาศนอนเว็นแหละ บรรยากาศแบบนี้นอนเว็น ตาไทยว่า เอา ชงกาแฟกินซะก่อน ตาไทยก็มาแล้ว ตอนแรกคิดว่า โอ้ เราบ่มาบ่วะ กำลังว่าสิลุกไปลุยเด้ว่าหั่นเด้ เอ๊ะ ไปลุยก่อนแล้ววะ ก่ออิฐบล็อก ว่าความคิด ก่ออิฐบล็อกผู้เดียวงอกก๊อกก๊อกแก๊กแก๊กไปเรื่อยเลยวะ น่าสิแล้วอยู่ดอกมื้อนี้วะ ที่ไหนได้ตาไทยโผล่มาทันที ผมก็บ่ได้ก่อแล้วบัดนี้ ผมก็ไปเฮ็ดเหล็กคือเก่าแล้วพี่น้องเอ้ย เอาขนอิฐบล็อกไปแล้ว เรียบร้อยแล้ว ได้ละ เนี่ย เรียบร้อยแล้ว อิฐบล็อกนะ เหลือแต่คนก่อ ว่าสิไปผสมปูนว่าหั่น ว่าผสมปูนวะ เฮ็ดทาแล้วอะ บ่มากอะ โอ้ มันสวยปานนั้น ฮะ มันสวยปานนั้นติ เออ มันสิ 9 โมงแล้วเนาะ ว่าไป เออ 6 โมง 40 แล้วเนาะ เอ้ย บ่แม่น อัน 8 โมง 40 บ่ เออ 8 โมง 40 ตอนนี้นะ ตาไทยก็มาถึงแล้วเนาะท่าน โรงเรียน โรงเรียนเลยจับเวลาบ่ถูก โอ้ ปกติเด็กน้อยไปโรงเรียนก็ฮู้เวลา เออ แต่ตอนนี้นี่บ่ฮู้เวลา เพราะเด็กน้อยบ่ได้ไปโรงเรียน เอ้า ก่อนที่จะลุยงานนะท่าน เดี๋ยวเราก็มีข่าวดีนะ มาถึงตาไทยแล้วก็มาถึงผมด้วยนะ หนึ่ง สอง สาม สี่ ห้า เรียงงามๆ ก่อน มีข่าวดีมาถึงตาไทยแล้วก็มาถึงผมด้วยนะ เออ 500 พี่น้องเอ้ย จากป้าพรนะครับ จากป้าพรมอบเงินให้นะครับ แบ่งกันบ่ เอาผู้ละเท่าไหร่ ผู้ละครึ่งบ่ คนละครึ่งนั่นน่ะ อ่ะ ให้เจ้าหมดนะ บ่ เออ ให้หมดนะ ผู้ใหญ่ใจดีให้คนละ 500 เฮ้ย จังซี่ก็ตั๋ว ป้าพรมอบให้คนละ 500 บาท ผมก็ได้แล้ว 500 บาท เออ ผมก็ไปซื้อกาแฟกาแฟมากินแล้วว่าหั่น อ่ะ สาธุ ขอให้ป้าพรอายุมั่นขวัญยืน เงินทองไหลมาเทมาครับผม เออ เอา ก็กราบขอบพระคุณนะป้าพรมากๆ นะครับ ที่เมตตานะ ขอให้ท่านมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไปเด้อ สาธุ นะตาไทยก็สิมีแฮงเฮ็ดงานแน่บัดนี้ ซอยค่าน้ำมันอีกแล้ว เออ ได้ค่าน้ำมัน บ่ได้ซื้อขนมจักบาทเลย เป็นหยัง มันล่ำผู้เดียวเลย ได้เติมน้ำมันแล้วก็ บ่ฟูบ่ เออ บ่ฟูนำผู้เดียว เมื่อวานนี่ได้ 100 หนึ่ง สองรอบเนาะ เออ เมื่อวานนี่ได้เงิน 100 หนึ่ง ผู้ใหญ่ใจดีนะ คุณวารุณีให้เมื่อวาน เออ ตาไทยก็เติมน้ำมัน แล้วก็บ่ได้ซื้อหยังเลย บักภูกินเบิด ไว้เหลือไว้ 35 บาท ว่าน้ำมันขวดหนึ่ง เออ ตอนสิมืดนี่แหละ เออ ตอนมืดนี่แหละ เออ กำลังสิมืดน่ะ ขัดเอาเงินนำแม่ไปซื้อขนม แม่บ่มีเงินให้ ให้บาดนี่ เออ เลยให้มันซะ ก็เลยหมดเลย โอ้ เออ นี่แหละพี่น้องเอ้ย มีหลาน ได้น้ำมันอีกขวดหนึ่งแล้ว ข้อยว่านะ เจ้าแล่นไปเติมอยู่กุสุมาน มันเติมปั๊มใหญ่นะ มันสิได้หลาย มันถืกอยู่เด้น้ำมันปั๊มใหญ่นะ เติมจัก 100 หนึ่งนะ เจ้าขี่ได้ดน เจ้าขี่ออกไปนี่ ข้อยว่ามันสิได้หลายกว่า ตอนแลงนี่นะ มันไกลนี่แหละ เออ มันดีกว่าซื้อใส่ขวด ซื้อใส่ขวดมัน เขาก็คือว่านะ เขาก็กินกำไรเนาะ ร้านค้าเนาะ แต่ว่าน้ำมันมันลงแล้วเด้ ซุมื้อนั่นน่ะ น้ำมันลงแล้วเด้ เหลือ 30 เท่าใดบุ ลิตรหนึ่งอะนะ ลง แม่ค้ามันก็เอาคือเก่า เออ ลงจังใดก็ตาม เขาก็ใส่ขวดส่ำเก่า เขาบ่ได้ว่าลงตาม มันบ่เกี่ยวกับขึ้นมันลงละ เออ คันตอนขึ้นมันขึ้นอยู่ มันก็ตอบส่ำเก่าหั่นน่ะ เออ น้ำมันลงหรือหยังเขาก็ได้กำไรส่ำเก่า เออ แนะนำให้เจ้าไปซื้ออยู่ปั๊มนะ ไปเติมอยู่ปั๊ม เติมจัก 100 หนึ่งนี่ เจ้าขี่ได้หลายมื้อเติบ เจ้าอย่าบ่ต้องพะวงหน้าพะวงหลัง มันจะได้บ่ต้องเสียอันเงินหลาย บ่เติมน้ำมันนะ ข้อยเติมแต่แบบในปั๊มเด้ ข้อยเด้ ข้อยหมดแล้วข้อยไปซื้อแต่ในปั๊ม แล้วข้อยซื้อใส่แกลลอนไว้นำ ไป มันนี่พอสิฝากไง ซื้อใส่แกลลอนเอาไว้ บัดยามได้เงินน่ะคือบ่ไป ไปบ่ ตอนแลงเดี๋ยวข้อยสิ บ่แล้วให้เจ้าไป เออ ตอนแลงข้อยไปก็ได้ ข้อยจะไปซื้อกับข้าวเอาไว้ เออ ไปซื้อของซื้อหยังนี่แหละ เออ ตอนแลงเนี่ยข้อยสิไปซื้อกับข้าวไว้ เดี๋ยวข้อยก็สิ เจ้าก็ฝาก ฝากจัก 100 หนึ่งนี่ ข้อยมีแกลลอนอยู่ เออ เออ เจ้าก็เอาไป เอาแบบนั้นเนาะ เออ มันจะได้หลาย 100 หนึ่งมันก็ โอ้ ได้หลายกว่าเฮาไปเติมอยู่ร้านนั่นแหละ เอาเลยบ่ เอาเลยเลย เอานะ ตอนแลงสิลืมนี่ ฝากซื้อน้ำมันทุกท่าน 100 หนึ่ง เออ 100 หนึ่งก็สิได้ครึ่งแกลลอนอยู่ดอก ถ้า 150 นี่เกือบเต็ม เกือบเต็มแกลลอน เอาเดี๋ยวไปซื้อน้ำมันให้เพิ่น พอสิไปกุสุมานอยู่นะ สิไปซื้อเนื้อซื้อหยังไว้นะ เออ เดี๋ยวมื้ออื่นบัดบ่มีแนวกิน หมูก็หมดแล้ว อ่ะ ขอบพระคุณนะป้าพรนะท่านนะครับ ก็มอบเงินให้ตาไทยนะ จะได้มีแฮงพี่น้องเอ้ย เออ มีแฮงแล้ว มีแฮงแล้วบัดนี้ เดี๋ยวผมก็ตอนแลงผมก็จังเลิกงานแล้วก็จังไปกุสุมาน ผมก็ได้ไปซื้อน้ำมัน ไปซื้อหยังไว้ ซื้ออันหมูซื้อหยังไว้คือเก่า หมูซื้อไว้ว่าหั่นหมดแล้ว เดี๋ยวบ่มีแนวกินพี่น้องเอ้ย เช้านี้บ่ได้ไปซื้อก็เลยจัดการไก่ไปตัวหนึ่งแล้ว เออ จัดการได้ไก่แจ้มาว่าหั่น ต้มไก่แจ้แล้ว เรียบร้อยแล้ว คนบ้าเห็ดก็ต้มให้แล้ว ก็เข้าป่าแล้วเด้อบัดนี้ได้ ไปแล้ว เฮาก็สิได้กินต้มไก่อุ่นเด้อบัดนี้ อุ่นเอาตอนแลง ตอนเที่ยงนะ เออ บ่ได้กินแกงเห็ดละโงกแม่นบ่ โอ้ย แกงเห็ดละโงก เดี๋ยวคันมันได้มา เดี๋ยวสิให้เพิ่นแกงให้กินดอก คันได้ดอกวะ ย่านอยู่อย่างเดียว คันได้มาแล้วย่านเพิ่นกาย เออ ย่านเพิ่นกายไปจัดจำหน่าย เฉพาะแต่เห็ดละโงกเด้ เออ เห็ด เออ เห็ดดินบ่ปานใดเนาะ เออ แต่ไทยอยากเห็ดละโงกแล้ว เออ เดี๋ยวคนบ้าเห็ดได้ เดี๋ยวอาจสิให้เพิ่นแกงพากิน ขอให้มันได้ ย่านแต่มันบ่ได้เท่านั้นแหละ เนาะ แต่ไทยมาแล้วพี่น้องเอ้ย มื้อนี้เฮาก็เฮ็ดงานก่อนะ ก่อให้มันแล้วนะ แล้วก็ผมก็สิเฮ็ดโครงเหล็กไปเรื่อยๆนะ แต่ไทยก็ก่อ ผมก็เฮ็ดตั้งโครงเหล็กไป เออ อ่ะ ฝากไว้เท่านี้ สวัสดีครับ